జై గురుదత్త. అందరికీ ఈరోజు భగవద్గీతలో మొదటి అధ్యాయంలో 24 నుండి 28 శ్లోకాలు చెప్పుకుందాం. సంజయ ఉవాచ. సంజయ ఉవాచ. ఏవముక్తో హృషీకేశో హృషీకేశో గుడాకేశేన గుడాకేశేన భారత భారత సేనయో సేనయో రుభయోర్మధ్యే రుభయోర్మధ్యే స్థాపయిత్వా స్థాపయిత్వా రథోత్తమం రథోత్తమం. సంజయ ఉవాచ. ఏవముక్తో హృషీకేశో ఏవముక్తో హృషీకేశో గుడాకేశేన భారత గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం స్థాపయిత్వా రథోత్తమం. ఇప్పుడు ఫుల్ శ్లోక 2 టైమ్స్. సంజయ ఉవాచ. ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయ ఉవాచ. ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. భీష్మద్రోణ భీష్మద్రోణ ప్రముఖతః ప్రముఖతః సర్వేషాం చ మహీక్షితాం మహీక్షితాం ఉవాచ పార్థ ఉవాచ పార్థ పశ్యేతాన్ పశ్యేతాన్ సమవేతాన్ సమవేతాన్ కురునితి కురునితి. భీష్మద్రోణ, అక్కడ పీ పెట్టుకోండి, ప్రముఖతకి ద్రోణకి మధ్యలో పీ పెట్టుకుంటే అప్పుడు మీకు చెప్పేటప్పుడు ఈజీ అవుతుంది, అది సంయుక్తాక్షరం కాబట్టి. భీష్మద్రోణ ప్రముఖతః భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి సమవేతాన్ కురునితి. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. తత్రాపశ్యత్ తత్రాపశ్యత్ స్థితాన్ స్థితాన్ పార్థః పార్థః పితॄనథ పితॄనథ పితామహాన్ పితామహాన్ ఆచార్యాన్ ఆచార్యాన్ మాతులాన్ మాతులాన్ భ్రాతॄన్ భ్రాతॄన్ పుత్రాన్ పుత్రాన్ పౌత్రాన్ పౌత్రాన్ సఖీం సఖీంస్ తథా తథా. తత్రాపశ్యత్ స్థితాన్ పార్థః తత్రాపశ్యత్ స్థితాన్ పార్థః పితॄనథ పితామహాన్ పితॄనథ పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతॄన్ ఆచార్యాన్ మాతులాన్ భ్రాతॄన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తథా పుత్రాన్ పౌత్రాన్ సఖీంస్తథా. तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान्। आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा। तत्रापश्यत्स्थितान् पार्थः पितॄनथ पितामहान्। आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा। श्वशुरान् श्वशुरान् सुहृदश्चैव सुहृदश्चैव सेनयो सेनयोरुभयोरपि रुभयोरपि। तान् समीक्ष्य स कौन्तेयः कौन्तेयः सर्वान् सर्वान् बन्धून् बन्धून् वस्थितान् वस्थितान्। श्वशुरान् सुहृदश्चैव श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान्। श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान्। श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान्। कृपया कृपया परयाविष्टो परयाविष्टो विषीदन्निद विषीदन्निदमब्रवीत् मब्रवीत्। अर्जुन उवाच अर्जुन उवाच। दृष्ट्वेमं दृष्ट्वेमं स्वजनं स्वजनं कृष्ण कृष्ण युयुत्सुं युयुत्सुं समुपस्थितं समुपस्थितं। कृपया परयाविष्टो कृपया परयाविष्टो विषीदन्निदमब्रवीत् विषीदन्निदमब्रवीत्। अर्जुन उवाच अर्जुन उवाच। दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं युयुत्सुं समुपस्थितं। कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच। दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं। कृपया परयाविष्टो विषीदन्निदमब्रवीत्। अर्जुन उवाच। दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम्।